ମନ୍ଦିର ସଜଣୀ কি সজনী ইটা মাড় বলি ই মাড় খাইলি কে বাবু গো এ বাবু গো ইমর জীবন ই বাদি যাউছে পিলারে এ লোক এবা করে ইটা কথা বলি ই কথা কলাকে পিলা হো এ মা গো তোর মানে কালী পূজা করে যাইছে হ্যাঁ তাহলে আমাকে লিয়া চিহরা রখি দিছে আলমারিকে দেখি দেখবনি কে মোর জীবন হি বাধি যাউছে পিলা হো সজনী ও এই চান গোড় খুরে কাঁদুছিল গো বলে তুমি যেন কাঁদুছিল আখির লোহ কি গলা এটা ভকুয়াটা বলছন শীতে জাড়ে তোকে পেন বাহারবা সব কঠলেই গেছে নিষ্পত্তি পেন নেন হুম এতে নে বাহারবা নে বাহারবা নে গোটে বাহারবা মনুষ্য দেহতি যেতে আঠি আঠি কান্দলে বি যদি আখির যদি লুহ নি বাহারবা বেলে কান্দির কোনসি ভ্যালিটি মূল্য নাই নেই সে মতে ডক্টর মনা করিছে আজির ডক্টর ভগবান বনালা জিনিস কে আজির ডক্টর মনা করবা হইব মতে হিতলা ব্লড প্রেশর মোর দেহनु যেনতা ব্লড পিচকি যাউথিলা এ মা তোকে তোকে ঝনে লোকে নিয়া বাড়ি তেজ के ब्लड प्रेशर মতে হিতলা ব্লড প্রেশর তোকে কোন दूसरा हाइब्रिड ब्लड হাইব্রিড পুরা ব্লড বাহারি যাউথিলা जल्दी कागरे कागरे হ্যাঁ যে গনি ডক্টর পাকি ডক্টর চেক কলার বলা যে তোর দেহাতি পেন নেন हां খালি ব্লড ভরিছে বলা ওয়ে গো মনিষ দেহরে জলীয় অংশ কমি যাবা পানি অংশ কমি যাবা বলে হে মানে 24 ঘন্টা তক নি বচে 12 ঘন্টা রে ছাট যদি ইনজেকশন রিঅ্যাকশন কলা বলে হে ডক্টর বিষ সুজামি মারি দেলা বলছন হেতি মারি দেলে কেনটা করবো হেতি লাগি আর 3 দিন মতে চেক কলাবো না আর কহলা যে বেলা নিষ্পত্তি তোমার দেহাতি পেন নে নবে লাগ আর মুই কইলে হয়ে আজ্ঞা মরণ হজন্তি যদি কন্দা বুবা কলে আখির যদি পেন নি বাহারবা বেলে মা তার শাশ মরি গলা দুতি দেখানো তো তার আঁকি লুহটিকে বি নেই বাহারবা কহেবে নে কহবে কে খিজৌছে কহেবে খিজুছে বলবে বলাকে আর 2 রাত চেক কলা আর ঘুম খেয়ে গলা আর বুদ্ধিকে ভাগ কলা আর বলা যে আঠি করে কান্দবো বলে দুটি রকত বুন্ধে বাহারবা বলা নে আডবো হন্তা হেতরি কাজে নেই আঠে না খালি পারি দেশি চেক করছো কোতা হ্যাঁ বড়িয়া প্রসিজার তে শিখেছো সজনী তেবে মোর মাই ঘরকে যাইছিল মোর মাই ঘর খবর বার্তা কানা দুতি মোর মাই ঘরকে যেথিনি যে গো বাবু যেনতা কথা মানে কইছ যে তোর ইস্তা যদি করে প্যান পিবু তুই তো বারবার এমতি কোন নে মানা না রে কাই বলে তুমকু নথিব সূর্য নথিব চন্দ্র শুকি যাইতিব সপ্ত সাগর সেই সময়রে আসিবে সে চক্রধর বলে এই ড্রেস চক্রধর ড্রেস পত্র সব খোলি দেলে বি চলবা নিকর স্পটিং গোটে পিনলে বি হবা মাতর চক্র চক্র কে নেই ছাড়বু রে বুয়া আমি তো পিলা দাঁতি মরেছে বলে সজনী আর বি বলে যে চারিদিকে 16 কবাট লাগিছে 16টা কবাট আর দুদিটা জগবা দুইটা জগল 8টা জগল জগল মন কর তাকর মুই তো কইলি পিলাকে ঠেসি দেবে না বুয়া বলি নে ঠেসি লাগি সব গুলি ফিটিং আছে এই গুলি দেখ কেদরা বন্দুক আছে দে মশিন মনে গনি পারছু সজনী এই গুলি নো বচলা তো তে ভিতরে গলু নে হেলে তো ছাড় আর কাই বলে সে 16টা তালা এই 16টা তালাকে যদি গুটে চাবি না খুলবু বলে মজির বকরাতি রাধা বসে কারগিল নে পচলি পাহলা ঠিক বাত হেনতা বলে মজি নে সে রাধা হাত নে না গো ভগবান কে আছে আছে দুতি মুখ শুনি পিতবাস বলন্তি জিবিয়া রাধা পাস দুতিকা চলিলে নিজ সদন মোর কানু নিজ সদন রাধাপুরে বিদে ভগবান চাওল দুতিকে তুম মন্দির মুয়ে বেচিবিল রাধিকাপুর
সহি হে তোমার পুত্র নাম দেব কহি সজনী গোপাপুরে তুমি যেন জন্ম হয়েছ সর্বপ্রথমে তোমার মা বাপার না কেনা কে কে তোমার মা বাপা তাঙ্কর না মানে কেনা तुमको जन्म देते बेले कले छुआ नु देते बेले बड़ करी करी अलगा घर के तुमके तो बर खंदी करी देई थिबे হয় तुमे तो घैता करी जाई थिबो जदी घैता करी जाई छ बेले हे तुमर घैतार ना केना क्या ना हटा दी तो हबो तुम घर जदी घैता जदी अछन बोले तुम घर के बाबू ननी हेछि कि ने हेबार जदी बाबू ननी हेछि बाबू केतेटा ननी केतेटा तांकर ना माने केना सजनी सबू कथा कहमी गो बाबू जानला के कहमी नहीं जानला क्या करमी पिला के परे को ठेंगा मुड़ा करूथिल तुमे घेना ही जीव जदी नहीं कहबो बोले दूती ऊपरी के मोर बाबू नहीं नहीं साड़ी खुली दबो नेले घंगो ही जीवो जनता नहीं होती लोग हमर धोती के हंता बोले ढोल खोल लदी कर जिमा गो जनता कथा आगले होचे गोटे पोदर लदमु अन्नमु जे सबू कथा कहि पारमी जानला की कहमी गो ओ होय गुटे कथा बेले नहीं कहे केन कथा एक मोर जीवन सरी गले तो नहीं कहे ना काहे लाती गो हमर घर लोकर ना नहीं धरे एमा तोर घरर लोग होय गो मोर मनुष्य ना तो नहीं ओ धरे तुम्हार घैतार ना नहीं धरो तमर बार तमर मनुष्य ना धरसो और आरे झाका झोक चाली छे गो काली नहीं काली तो कोंडा बांजी नाचनो पर दिन दिन नाचनो तो जामुर जुड़ी की काण আছে हमर आरे बिया जे घरे। माइकिना टोकेल लोग हमर ई बोरांगी लाड़े नहीं चले बोले सजनी हमर आरे जे जदी स्वामी ना के धर देला बोले बन की कोठार के ना सुन टोकेल लोग के আর কানা করছ चियार धरिया करी बाल के खोरे दे सन टंग टंगा करी हां गुटेक नहीं थे अच्छा अच्छा हां सातटा अंडा चपसन टुकड़ा अंडा हां आरो हल्दी तेल मिर्चा लगासन धनिया पत्ती डाली करी ऑमलेट बन कर झाड़सन एते खराब काम करूछन हाय खराब काम के टंग सजनी प्रकृति तुम्हार स्वामी ना कहब और तुम्हार माँ बापार ना कहब तुम्हार पजर ना कहब आगो ई दूतिका बइले आहे मोहन आगो कहू अछि मोर आद्य जन्म आगो ई दूतिका बइले आहे मोहन कहू अछि मोर आद्य जन्म आगो ई सोन सीता ओटे मोहर नाम गो हे लंका नगरे जन्म हे मोहन हे मोर आद्य जन्म बाबू गो सजनी आगो दूतिका बइले हे रंगा धरो ब्रजपुर ओटे मोहर घर बोले तुम्हार घर हैला ब्रजपुर हाँ हाँ आगो ई दूतिका बइले हे रंगा धरो ब्रजपुर ओटे मोहर घर आगो ई सुरेशन पिता गो गंधर्वी मो माता बोले सुरेश सुन पिता इमा ई गंधर्व सुरेशन पिता गो गंधर्वी मो माता आहा। আর মো নাম ওটে दूतिका চিরিপতি নীলসেন মোর পতি सजनी আগই দেখিন মরিতি করিছিল প্রীতি একাশে বৃন্দাবন রে আগই দেখিন মরিতি করিছিল প্রীতি গো একাশে বৃন্দাবন রে এমাই দুইটি সন্তান হইছি জনম বাবু গো সজনী আগই দুইটি সন্তান গো হইছি জনম আর উদ্ধব যে কল কারণ দরবলা মতে হেলা জুড়ে পিলা बोले तुमको जुड़े पिला है छन মুখে হেলা দুইটা পিলা মুখে সোয়ানে তো মনুষ পিলা গে পিলা सजनी হেলা দুইটা পিলা মুখে হেলা দুইটা পিলা
সজনী আগ ই যদি তোর মনে পড়তে নাহি গো বাবু ই গুপ্ত ভাগবত দেখিব যাই আচ্ছা আগ ই যদি তোর মনে পড়তে নাহি হে গুপ্ত ভাগবত দেখিব যাই কেতে পৃষ্ঠা কেতে অধ্যায়ে ଅଛି বুঝছ সজনী মুই যেনটা পচারছি পুরা ক্লিয়ার পড়ছা গুটা গুটা পচরাছি গো আগ যদি তোর মনে পড়তে নাহি গো গুপ্ত ভাগবত দেখিব যাই বাবু গো 11 অধিয়া 72 পৃষ্ঠা বলে সেঠারে আগ এ পদ খুঁজিলে পাইব সেঠারে ই দইতারি হেলে জয় দেবଙ୍କ তিয়ারি দইতারি হেলে জয় দেবଙ୍କ তিয়ারি দইতারি হেলা কে গো বাবু বাবু ঢুলিয়া যেন কথা আমি পচরুছা সে কথা তো সবু কহুছন গো হ্যাঁ হ্যাঁ সজনী থরে থরে মানো গো দুতি মুই যেনটা তোমাকে ভুল কথা কই দেলি বেলে বি ক্ষমা দিও সজনী মাই ঘরকে টিকে যো যের মন্দির কে যে যেনটা বনাইছিছি সজনী তাঙ্কর যেনটা নাটে রহেছি সেনটা তোমার বি কিছু নাটে থিবা দুতি কথা মানো সজনী মা না থিবা ই চুরু বাবু গো ই মোর সুনা পিলা রে মিছে রাধা রাধা বলুছ সুনা পিলা মনা মর নেই তমানুছ ভাব বিনোদিয়া কানু কেতে নবরঙ্গ জানিছ সুরু বাবু গো মোর সুনা পিলা রে মিছে রাধা রাধা বলুছ আগই মোর গেলা চামনা গর কলি বয়স তোর মৌলি জীব গো বাবু কেতে চহর বর মোর গেলা চামনা গর কলি বয়স তোর ই মৌলি জীব গো বাবু কেতে চহর বর কাছে গেছাম হেই ই কথা চিকিছ ফুলকে নেই মর কানু কেড়ে লাড়ে গেলে ঝুলুছ সুরু বাবু গো মোর সুনা পিলা রে মিছে রাধা রাধা বলুছ সজনী ইমাই নে চাখ মোহরা পল বিচে বকল বলো ই কথা চাপর গরল শুনি করিব হে ঝাল হে নে চাখ মোহরা পল বিচে বকল বলো আরে ই কথা চাপর গরল শুনি করিব হে ঝাল শুকি যাও আছে হিয়া রসি করচিয়া ই শ্যামদর হৃষি কেশ তুমে তো সবু জানিছ মোর সুরু বাবু গো মোর সুনা পিলা রে মিছে রাধা রাধা বলুছ
सजनी बाबू को तेबे माई घर के ने कह पिला जा बने कथा तमे नहीं मोर माई घर के जदुती सजनी बाबू ढोलिया दुती घर के पठे देखू बाबू देखो तो बुझे बुझा कर देखो कही देखो तुमे जाओ गो सजनी दुती मोर बोल मानी झट तीरे जामी तणी आण से प्राण नंदिनी नगले मुगली लो मरी दुती आणी देल चंद्र बदनी गो आणी देल सेन नंदिनी कमेले तार रूप যৌবন देखी चिला धन नाची उठे मो जीवन जाओ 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 सजनी दुती आनी देल से विनोदिनी गो आनी देल चंद्रवदनी मन पड़ले सबे जानसन मन पड़ले नहीं मनर कथा मन जानुछे गो दुती कहा के कहनी हैं यदि नहीं ले मुझे वारनेस मारी दे हेतिर लागी सजनी भणा फुटी बेले खपरा आ मन जदी भांगी जोछ बेले चोपरा ई मंद्र कथा नहीं कहबा ई मोर मन भितरे सब बेले मोर माई घर कथा मते मने पहुंचे दुती आगो मन भितरे ना लेखिछे मुई जेतेली फालेलो दुतिली बुझी নাই गीत लेखिছি বিনোদ তাই আনল তুরিত গীত লেখিছি বিনোদ তাই আনল তুরিত যাও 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 সজনী দুতি আনি দেল সে বিনোদিনী গো बाबू एते गुलगुला नहीं हो बोलो जी के धरी जमे कहीं मिले छ गो सजनी खेतिर लागी कहसन गो दुती ई गुलगुला भी देखि नहीं पारे गो माऊ देख ली मां खूब गुलगुला है जुचे ठीक আছে जग बाबू देख लबो खेतिर लागी कहसन तेमी बोले आस मारमी बोले डो हमर दुती तुम्हें जदी जिमी बोला के दुती हमर देही रोटी के भी जर के करबी कमी छे गो उतरी जाई छे नहीं जे दीदी बाबू आ दुती करे नहीं जो बेला का हमर केतनी केते अभाव होतिला नहीं जे दीदी बोलथिन जान लो ई तार गुलगुला के नहीं देखे सबो दिन लगी तो ई अवस्था बनिया जैसी है सजनी जो गोरु संग समान भगवान मुई तो होय गो दुती देखो आनिकरी आइबो
हाँ जे କିଛି ନେଇ ଦଉନ ମତେ କିଛି ହଁ ସେଟା ତ କହିବ ବିଲେ ସିନା ଗो ନେଇ ଗো ଦେବୁ ନ ଠିକ ଅଛି ହଁ ଆଇଲେ ଦେମି ଯେନ୍ଟା ଦେବାର କଥା ଦେଇ ନେବି ନା ବୋ नहीं नहीं दबो दे ମାତର ଦେখ ଦେବୁ ବାବୁ नहीं देखो ଦେମି ବୋ ଲନ୍ ଫନ୍ଦିଆଟା ହେନ୍ତା ହେଲେ ଜବାବ ପଟି ଯାଇଥିବ ନେଇ ସେ ବଲଛି ଗো ନେସି ହେନ୍ତି ବିଚରା ନେସି ପଦେ କହି ଦିଥିସି দেখ রে বুয়া দেবু ଦେମି ବୋ দেবা গো ই লন ফন্দিয়াটা বলছি ততে দেখ দেখ দেবু দেখ হ্যাঁ দে ইছন কথা নেই আমার দাবা দাবা মুড়ি চল জিমা রাধান নাকে পিলা মোর সঙ্গে টিকে ঘা ধরিছে আর নেই গো দুতি ঘা কে ছণে দে বলছি কা করবু কান্দি দিথি তু নেই পছনা ময়নি কান্দি দেবি হ্যাঁ দোরো দোরো আঁকি পেন বাহারি ଯିବା ଆନ୍ତା ପଛରେ ଥିତି ତତେ ଯେ ମତେ হ্যাঁ ବୁଆ କିଏ ଛେକଲା ଭଲ ବାଟେ ଯେନ୍ତା କେନ୍ତା ଘଙ୍ଗ ଉଠି ଚାଲିଥି ତୁ ସଜনী काकड़ा बाहरी जगह आगे बढ़ ବେଲେ ଇହାଦେ ତୁ ভাগবত মধ্যে গোবিন্দ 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 অক্ষর তিনি এ তিনি গোবিন্দ বুঝাই কহিব তুমি কানিলর মণি ভাগবতে কান্তি লাগি গোবিন্দ গোবিন্দ তিনটা লিখিছি সে গোবিন্দ মানে কে কে যদি বুঝে দেব মোর মনকে ଯିବା বলে চেষ্টা করি দেখমা না গো ইনে হরামি বলে বলো ও ই রাস্তা খেতি দে বাবুনি কে ঠরিবে বলে ঠরিবার পিলা নেই সে গো যে নাড়ে যা 12টা রাস্তা হবে কে বনুছে জানছ আমার নবীন বাবু ঘর ঘর কে রাস্তা বনুছে হ্যাঁ, হ্যাঁ। যে নাড়ু কেন্দ্রি কর ଯିବ বলে বলাঙ্গিরে খাড়া বলাঙ্গে সেন্টার টা সেন্টার নে বাবু ঢুলিয়া দুতি ঘরে পচারিছন যে ভাগবতরে প্রথম পেজ রে লিখিছন ভাগবতর প্রথম পেজ রে গোবিন্দ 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 এই তিনটা গোবিন্দ কে কে বলে তে গোবিন্দ লেখি দিলে নেই হেতা গো বলে সে মানে বলুছন যে গোবিন্দ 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 পদু ঝরুচি মকরন্দ লেখি দিছিলে হেই থিতা কিনি বলুছন হ্যাঁ বলে ভাগবতরে তিনটা গোবিন্দ গো বইলে শ্রেষ্ঠ গো শব্দটা হলা শ্রেষ্ঠ শব্দ আউ পি কহিলে ইংরাজীরে পক্ষী হ্যাঁ হ্যাঁ পক্ষী মধ্যে শ্রেষ্ঠ ଥିଲେ ঢুলিয়া গরুড় আমি যে মেটু বলছু ওহো মিটু তোমার ঘরে যেন পশুছ যে শ্রেষ্ঠ হয় হয় মেটু নে কে কো হে মিটু পক্ষী মধ্যে শ্রেষ্ঠ মিটু নহে গরুড়। পক্ষী মধ্যে শ্রেষ্ঠ হলে গরুড় আচ্ছা আচ্ছা গরুড়କୁ ମଧ୍ୟ ଗୋଟିଏ ଗୋବିନ୍ଦ କହୁଛନ୍ হ্যাঁ হ্যাঁ ସିଏ ଗୋଟିଏ ଗୋବିନ୍ଦ ଆଉ ଗୋଟିଏ ଗୋବିନ୍ଦ ମାନ ଗୋବିନ୍ଦ ଦୁର୍ଯ୍ୟୋଧନ ରାଜା ଯାହାର କି ପଦ୍ମନିଧି ଶଙ୍ଖନିଧି ବାମକନ୍ଦରେ ଲକ୍ଷ୍ମୀ ମଧ୍ୟ ବିରାଜମାନ କରିଥିଲେ ଚାଲି ଯାଉଥିଲେ ପଦ୍ମ ଫୁଲ ଫୁଟୁଥିଲା ପଥରକେ ଯଦି ଛୁଇଁ ଦେବେ ବେଲେ ସୁବର୍ଣ୍ଣ ହଉଥିଲା হ্যাঁ হ্যাঁ ସିଏ ମଧ୍ୟ ଗୋଟିଏ ଗୋବିନ୍ଦ ଏ ବା তুই কাঁ যে তুই ডণ করি ଆଉ ଗୋଟିଏ ଗୋବିନ୍ଦ ଦୂତି আচ্ছা আচ্ছা ସ୍ୱୟଂ ନାରାୟଣ ନିଜେ হ্যাঁ হ্যাঁ ବୋଲେ ତୁମେ କେନ୍ ଗୋବିନ୍ଦର କଥା କହୁଛ বাবু গো ভাগবতে কাতির লাগি গোবিন্দ গোবিন্দ প্রথম পেজরে লিখি দিছে সে তিনটা গোবিন্দ কে কে বলি তোমাকে পচরউছে তুমি স্বয়ং নারায়ণ পরে বাবু ସଜনী কইলে কহবা কে গো হয় হয় ভাগবত মধ্যে গোবিন্দ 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 অক্ষর তিনি এ তিনি গোবিন্দ বুঝাই দেউছি শুনিবে পণ্ডিত ভাই শুনিবে পণ্ডিত ভাই গো সজনী গোবিন্দ দেবী বুঝাই এ তিনি গোবিন্দ বুঝাই কহিবি শুইবে পণ্ডিত ভাই প্রথম গোবিন্দ নিজর মাতা পিতা দ্বিতীয় গোবিন্দ
কল্প মহামেরু সজনী গোবিন্দ যেটা তিনটা বলছিল প্রথম গোবিন্দ নিজর মাতা পিতা আচ্ছা আচ্ছা সর্বপ্রথমরে নিজর মার বচন আমি কথাবার্তা শিখি পারিছু হয় হয় মা হেলে প্রথম গুরু বা প্রথম গোবিন্দ আচ্ছা আচ্ছা দ্বিতীয় গোবিন্দ হেলে শিক্ষা গুরু আচ্ছা আচ্ছা গুরু আমকু যেন শিক্ষা দেইছন হয় হয় আমি যেন শিক্ষা ধরি করে আসিছু এই पंडाल রে উপস্থিত হইছু সে গুরু হেলে দ্বিতীয় গোবিন্দ আচ্ছা আচ্ছা তৃতীয় গোবিন্দ হেলে শূন্য কল্প মহামেরু হয় হয় বলে কারণ হয়েছিল দুটি দিনে দিনে ভীম ভৈ এবং কালিদাসଙ୍କ ମଧ୍ୟରେ গোটে যুক্তি চালিଥିଲା চালিଥିଲା কাই বলি করি কাঁ বলছিলে বলে ভীম ভৈ পচারলে कालिदास के होए है कालिदास तुम्हें भगवान के देखी छो के भीम भई पचारले कालिदास के तुम्हें भगवान के देखी छो के कालिदास बोले हाँ मुई देखी छे जदी देखी छो बोले तांकर वर्णना टिके करो भगवान केंता दिसन केनता बोले दिसुछन बोले से बोले कालिदास संतकारम भुजगा शयनम पद्मनाभम सुरेश्वरम विश्वधारम गगन सदृश मेघ वर्णम सजनी मेघरे जेंता आकाश रे जेंता रंग अछि सेही परी भगवान नीलिया होए हैं नील वर्ण बोले भगवान अच्छा अच्छा सेनु भीम भई काय बोली कि काटी देले चोर को करे काटी देले भीम भई हेने पदे काटी दैछन भगवान लाल ने दिसे कला ने दिसे नीली ने दिसे सागवा ने दिसे कि धोब ने दिसे भगवान रो ई रूप रेख नाही हे शून्य देही अचौदे होई सेनु बोले रूप रेख नाही है शून्य देही अचौदे होई भगवान रूप रे की रेख नाही भगवान कला ने दिसन गुरा ने दिसन नीलिया ने दिसन भगवान को रूप नहीं कि रेख नहीं बोले दिने गंगाधर मेहर काय बोली कि लेखिछन बोले आगो माता पिता ठारू बड़ देवता के स्वर्ग राई जे नहीं आही स्वर्ग राई जे नहीं तुटी स्वर्ग राई जे नहीं तांकरी आशीष सहाय कासीना विपद तरिबा पाई विपद तरिबा पाई सजनी निजर माँ बापा ठारू पृथ्वी रे बड़ देवता किए नहीं अच्छा अच्छा सर्वश्रेष्ठ है निजर माँ बापा तो सजनी बोले हेला के बोलू छे ती अब पदे कहमी भाग बाबू पक्षी उड़ी जाए वृक्षरु तार फल सरिले शिष्य भूली जाए गुरु को तार विद्या सरिले स्त्री भूली जाए स्वामी को तार बयस गले पुत्र भूली जाए ताकू विवाह कले सजनी सरी गले तो
ভোট সজনী ষোলো ষোলো পলে গলে নেই হে বলে? পক্ষী উড়ি যায় পৃথ্বীরে তার ফল সরিলে বইল যে কাঁতি লাগি হে। পক্ষী উড়ি গলে তার ফল যেটা সরিলে। গাইছ সেটাকে বাহেব ফের বইল বাহেবার পড়বা ফের হয় হয় মানে বুঝাবার কে পড়বা হ্যাঁ হ্যাঁ পক্ষী উড়ি যায় বৃক্ষରୁ তার ফল সরিলে কাঁ হেলা যে পক্ষী ফল থিলা বেলে আসি আসি করি কেড়ে সুন্দর খৌথিসন অহরহ 1 মিনিট भी नहीं का फुर्सत नहीं से गछे जिन माया की आत जदि थिला बोले से गछे पक्षी माने अहरह आसुथिले যদি ফল সরি গলে গছকে দুইবার নেই আসন গো বাবু पक्षी के देखबो बेले भी नहीं পক্ষী উড়ি যায় বৃক্ষରୁ তার ফল সরিলে सजनी শিষ্য ভুলি যায় গুরুকু তার বিদ্যা সরিলে বাবু গো আজকালি? এক ক্লাস রু যদি 5 ক্লাস মধ্যে গোটে মাস্টার পড়াইଥିବା পাঠ আজকাল সে মাস্টার के नहीं पचराबार लोग काय हो का करूछन प्लस 2 बीए कर देला बोले ए बड़ा मोबाइल धरुछन ओ 60टा माने मास्टर जो थिबा अंता पुलियाती बसी देबले आज्ञा नमस्कार नहीं करबा ओहो नमस्कार के मान्यटे नहीं बोलो मास्टर आज्ञा जदि प्रथम श्रेणी जेन माकर के माने बनिछन से आज्ञा जदि जाउछन रास्ता रे बेले मान्यटी के नहीं बोलो स्त्री भूली जाए स्वामी को तार बयस गली बोले का हेला जे मां बापा के भूली गले बयस गला के बाबू गो ओहो एंता जवान थिबा पति केड़े सुंदर चला गो बलांगीर दुर्गा पूजा देखि जी मते लाल ब्लाउज टिके सिले दबो बेले बितरा हलिया गोती ही गुर सिले दबा सजनी प्राणता करी देबा सजबाज करी देखि जीवे गोटे दिन का घर के जदि- हल नहीं करिबी घेनी दबा और जदी बुढ़ा ही गला बोले तीनटा गोड़े ठेंगा धरी जासला दुईटा गोड़ गुटे ठेंगा धरला और बुढ़ी टिके बना मजबूत अच्छे बुढ़ा केपके मरता जे को मां घरे द्वारे हगी मरुछे बोलबा माने गोंधी जोछि बोलबो तीरी भूली जाए स्वामी को तार बयस बयस गले पुत्र पुत्र भूली जाए माता पिता को ताकू विवाह करे केड़े सजनी सुंदर छोट बेलू सुखा जगाती मास जन्म करी करी छुआ के कोचा जगह ने मास हुई करी छुपा जगह ने ने सोचे हमके जदी रखिथिले। छुआ के जदी पढ़ेला पाठ साठ पढ़ाले कार कर में थिले तो गो हेंता चाकरी भी करबा। करबा नहीं तो छेल भी चरावा अनेक काम छे एंता पिला के जदी किन दिनों बियाह कर देला आजकल पिला माने मां बुआ के नहीं पचरावा बोले काहे बोलबा प्रथम से हां हां हे बड़ घरे तांकर जेन गुटे बापर पुआ मान के हाँ। पांचटा बापर झियो माने आसबे खेल करी देसो छिना छत्र करबा के चाहे संदूती हां हां अब से माने बोलबे तुमर मां देखो तुमर मां हे बड़ घरे देखो काट दउछ आमर घरे खौचन और छेना पारुचन हे काट कुटा आनी करी बड़ घरे दउछन और भोता जेन पौछन नहीं के हे भोता पे बाटे के भी दउछन हे बड़ घर के 100 टका गोटे आम घरे खौचन आम के टिके भी नहीं देबा साम पिला रिसा ही गला बोले हे माँ। तोलो लाल तोलो जमीन दबु बेले मोर घरे खेब पंतल डुली मोर भाग ने जदि पड़वा बेले आम घरे खाए बने हेले नहीं केते निराश कथा हेबा सेति बेले पुत्र भूली जाए माता पिता को तार विवाह कली दर्शक भूलंती सजनी सरी गले नाट्य जनता भूलंती दूती गो नहीं सारिले भोट ए बुआ भोट दवा पते ये तोर गोड़ हाथ के जनता होले है जे नहीं मैंने तुमटा का था नमस्कार करी देबी ए बुआ तो ते नमस्कार सात पर जोहार करती छुआ के देखले नमस्कार छुआ के देखले देखो नमस्कार। मोर छाप जानू छ तो आज्ञा। मोटा मसाल छाप चलो जिमा ए लो हैं? माछटे मारबो जदी भोट जीतला तते कार्ड बनासी तोर घर बनासी आगे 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 हमर हे गुडे दीवाल 10 की गला की गोला नो जे रह रह देखमा आउ छे बोलबा गाड़ी स्टार्ट करवा चलवा चलो ए सजनी बोले सुनत तो सुनै छे ना बुआ ई कथा वार्ता धरि कर मोर माई घर के टिके जग ए बुआ सजनी ओ जदुती नहीं गो बाबू मुनी नहीं जो बाबू ढुलिया एते कथा बुझे करी दूती घर के कही देखली फेर भी नहीं मानु छन एते गाड़ी मां करू छन दूती घर देखत तो আমার দুটি ভলে কথা মানছন ভগবান লাইন आगो श्री कृष्ण बोलंती तू दूती सही तुमर आद्य जन्म कथा देव बुझाई दूती श्री कृष्ण बोलंती गो दूती सही